ఈరోజు నేను మా విద్యార్థులకి పరిచయం చేసిన యాప్ ఏంటంటే ఓఎస్ ఏఆర్ సైన్స్ ఆగ్మెంటెడ్ యాప్. దీన్ని మనం ఎలా ఇన్స్టాల్ చేసుకోవాలంటే ప్లే స్టోర్లోకి వెళ్ళి ఈ పైన కనిపిస్తుంది కదా, ఇది నేను ఇన్స్టాల్ చేసుకున్నాను. ఇలా దీంట్లో ఎన్ని చెప్పచ్చు అంటే మనము జాగ్రఫీ, సైన్స్, మ్యాథ్స్, విర్చువల్ టూర్స్ ఇది చెప్పచ్చు. ఇది క్విజ్ అంటే క్విజ్ ఆడచ్చు, లేకపోతే ఫస్ట్ ఏం చేయాలంటే డౌన్లోడ్ మార్కర్ పెట్టుకుని దీన్ని క్రోమ్లోకి వెళ్ళి ఇలా ఉంటుంది కదా, దీన్ని మనం డౌన్లోడ్ చేసుకోవచ్చు. లేకపోతే ఈ డౌన్లోడ్ ఇమేజ్ ఇలా చేసుకో. డౌన్లోడ్ అయింది కదా, దీన్ని ఏం చేయాలంటే మనము ఓపెన్ చేసుకుని వేరే వాట్సాప్ నెంబర్లోకి మనము ఇది పంపించేసుకున్నాం, వేరే మొబైల్లోకి పంపించేసుకోవచ్చు. అక్కడ స్టోర్ అయ్యి ఉంటుంది కదా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసి ఇదిగో నేను వేరే మొబైల్లోకి అది స్టోర్ చేసుకున్నాను. ఇప్పుడు ఫస్ట్ జాగ్రఫీ తీసుకున్నాం అనుకోండి, దీంట్లోని జాగ్రఫీ ఆఫ్ నేపాల్ ఇదైనా చెప్పచ్చు. లేయర్స్ ఆఫ్ ఎర్త్ ఇది మన హై స్కూల్ విద్యార్థులకి ప్రైమరీకి కూడా ఉంటుంది కాబట్టి లేయర్స్ ఆఫ్ ఎర్త్ పెట్టుకుని ఇదిగో నేను వేరే మొబైల్లోకి అది పంపించుకున్నాను. ఇందాక మార్కర్ని దాని మీద పెడితే ఇదిగో కరెక్ట్గా డౌన్లోడ్ లేయర్స్ ఆఫ్ ఎర్త్ దీంట్లో వస్తుంది అనమాట. ఇది మనం విద్యార్థులు చెప్పొచ్చు. దీని కంటెంట్ ఎక్కడ ఉంటుందంటే అబౌట్ అని ఉంది కదా, అది నొక్కుకుంటే కనుక మనకి ఇంకో ఎర్త్ కెన్ బి డివైడెడ్ ఇంటూ ద క్రస్ట్, అప్పర్ మెంటల్, లోయర్ మెంటల్, అవుటర్ కోర్ అండ్ ఇన్నర్ కోర్ ఇలా వస్తుంది. దీని అబౌట్ దీని కంటెంట్ ఇలా చెప్పచ్చు. నెక్స్ట్ మళ్ళీ బ్యాక్ వెళ్ళిపోతుంది. లేయర్స్ ఆఫ్ ఎర్త్ చెప్పాను కదా, తర్వాత నెక్స్ట్ ఎర్త్ అండ్ మూన్ ఇది కూడా మళ్ళీ అది పెట్టుకుంటే ఇదిగో ఎర్త్ గురించి, మూన్ గురించి అబౌట్. మూన్ అండ్ ఎర్త్ గురించి ఇక్కడ కంటెంట్ ఉంటుంది, ఇది చెప్తాము. నెక్స్ట్ ఇది చెప్పేశాక మళ్ళీ బ్యాక్ వెళ్ళిపోతాము. ఇది నెక్స్ట్ ఇప్పుడు జాగ్రఫీ చెప్పేసాం కదా. నెక్స్ట్ సైన్స్ తీసుకుంటే సైన్స్లో ఎన్ని చాప్టర్స్ ఉన్నాయో చూడండి. లైఫ్ సైకిల్ ఆఫ్ ఎ బటర్ఫ్లై, స్టేటస్ ఆఫ్ మ్యాటర్, వాటర్ సైకిల్, యానిమల్ సెల్, ఎనాటమీ ఆఫ్ ఫ్రాగ్, స్కెల్టన్ సిస్టమ్ ఇన్ని ఉన్నాయి. ఫస్ట్ మనం లైఫ్ సైకిల్ ఆఫ్ ఎ బటర్ఫ్లై తీసుకున్నాం. ప్రెస్ చేసుకో. అన్నింటికి ఒకటే మార్కర్. ఈ మన మార్కర్ ఆల్రెడీ మన గ్యాలరీలోకి వేరే మొబైల్లో పంపించుకున్నాం కదా. ఇదిగో లైఫ్ సైకిల్ ఆఫ్ ఎ స్టేట్స్ ఆఫ్ మ్యాటర్ ఇదిగో దీనికి అబౌట్ కంటెంట్ చూపించాలంటే స్టేట్స్ ఆఫ్ మ్యాటర్, ఎవ్రీథింగ్ ఆన్ ఎర్త్ దట్ ఆక్యుపై స్పేస్ అండ్ ఇది దీని గురించి కంటెంట్ ఇలాగా చెప్పచ్చు. ఇంతమంది ఉంటాయి. మళ్ళీ చాప్టర్స్లోకి వెళ్ళి వాటర్ సైకిల్ గురించి ఇది చెప్పచ్చు. దీని అబౌట్ ఇక్కడ ఉంటుంది. నెక్స్ట్ ఇది యానిమల్ సెల్ గురించి చెప్పచ్చు. నెక్స్ట్ ఎనాటమీ ఆఫ్ ఫ్రాగ్ ఎనాటమీ కూడా దాంట్లో ఉంది. దాన్ని చూడండి, అది కరెక్ట్గా అది ఓపెన్ చేయడము అది కూడా ఉంటుందన్నమాట దీంట్లో. ఇలా చక్కగా దీంతో చెప్పచ్చు. నెక్స్ట్ సిస్టమ్ దీంట్లో అది ఉంది కదా, అంటే కరెక్ట్గా మనం కొంచెం చూసుకుంటే కరెక్ట్గా ఏదేంటి అని తెలుస్తుంది అన్నమాట. ఈ బ్లూ దగ్గర ఉన్నవి ఏవేంటి అనేది కంటెంట్లో మనము చూపించవచ్చు. నెక్స్ట్ ఇది అయిపోయింది కదా. ఇప్పుడు జాగ్రఫీ అయిపోయింది, సైన్స్ అయిపోయింది. నెక్స్ట్ మనం మ్యాథ్స్ కంటెంట్ తీసుకున్నాం అనుకోండి. మ్యాథ్స్లో ఇందులో క్యూబ్ ఇన్ 3D ఉంది, ట్రిగ్నోమెట్రీ ఉంది, కోనిక్ సెక్షన్స్ కూడా ఉంది. ఇన్ 3D ప్రెస్ చేసుకున్నాం. మళ్ళీ సేమ్ మార్కరు అది మొబైల్లో ఉన్నదే. దీని గురించి మనము చెప్పచ్చు. అబౌట్ ఇక్కడ ఉంటుంది, ఇదిగో అబౌట్ ఉంటుంది. నెక్స్ట్ సెక్షన్స్ ఇదిగో దీనికి ఈ విధంగా వస్తుంది అన్నమాట. ఇలాగా దీన్ని కూడా దీంట్లో చెప్పచ్చు. అలా నెక్స్ట్ దీన్ని అబౌట్ అంటే ఇక్కడ ఉంటుంది. నెక్స్ట్ ఇది అయిపోయింది. నెక్స్ట్ జాగ్రఫీ అయిపోయింది, సైన్స్ అయిపోయింది, మ్యాథ్స్ అయిపోయింది, వర్చువల్ టూర్ ఇది కూడా మనం చెప్పచ్చు. పోఖ్రా, తర్వాత పశుపతినాథాలేమో, పటాను ఇలా ఏవైనా మనము సపోజ్ పశుపతినాథ చూద్దాం అనుకున్నాం అనుకో, ఇలా మళ్ళీ దీంట్లో చెప్తే జస్ట్ ఇలా మొత్తం అంతా ఇది ఎలా ఉంది అనేది సరదాగా మనం పిల్లలకి చూపించవచ్చు అన్నమాట. నెక్స్ట్ చక్కగా ఇవన్నీ కూడా మనము చూపించవచ్చు. వర్చువల్ టూర్ కింద కూడా ఇది ఉపయోగపడుతుంది.
ఇలాగా ఒకటే ఇది ఈ డౌన్లోడ్ మార్కర్ ఇది ఒక్కటి డౌన్లోడ్ చేసుకుని ఈ 4 కంటెంట్స్ కూడా మనం పిల్లలకి ఈజీగా చెప్పచ్చు. అర్థమైంది కదా. ఇప్పుడు ఇలా ఈ సైకిల్ అంటే పెట్టుకుని ఈ కింద మొబైల్లో మనం సేవ్ చేసుకున్నాం కదా ఆ మార్కర్ని, అది ఇలా కరెక్ట్గా పెట్టుకుంటే వస్తుంది. ఇలాగ మొత్తము అన్ని లెసన్స్ మనం దీని ద్వారా చెప్పచ్చు. మళ్ళీ హోమ్లోకి వెళ్ళిపోవచ్చు.